꽝. 그냥 맞다 근데. 한개 맛있어? 두 개가 안 돼. 어. 그 와중에 색깔 차이가 너무 나네. 소풍 왔다. 소풍. 소풍. 똥나. 지안이 항상 똥납니다. 지안이 잘 똥나서. 아니. 잘했어. 결국 또 아침이 밝았습니다. 지워. 이 가스 설명서는 소용이 없네, 소용.
기도하고. 지호야. 더워서 그렇게 있어? 지안이 손. 나안 먹어. 잠깐만. 여기 앉으세요, 여기. 아니, 잘하겠습니다. 이거 안 먹어? 이거 왜? 아침부터 라면 먹고. 있잖아. 있잖아, 이리 나와. 나와. 우리 한 덕들이 여기로 가는 범보 있잖아. 어디가? 여기. 준이 이번 여행 어땠어? 마지막이다. 차에다 좀 물을 싣고 다니는 무 발현되는 거.